พี่น้อง มื้อนี้ก็เจอกันอีกแล้วกับบ่าวบุรีรัมย์พาเพลิน พี่น้อง มื้อนี้พาพี่น้องมาใส่เบ็ดเด้พี่น้อง น้ำหลายหลายพี่น้อง เดี๋ยวสิพาไปใส่เบ็ด ว่าสิหมานบ่มื้อนี้พี่น้อง เบ็ดประมาณ 50 นี่ล่ะ ไปใส่กันเลยครับ มื้อนี้ก็สิเป็นเหยื่อตับไก่นะพี่น้อง เป็นเหยื่อตับไก่พี่น้อง หลังจากที่เฮาว่างเว้นพี่น้อง จากแล้วบุญแล้วงาน แล้วงานราษฎร์งานหลวงงาน อสม. เนาะพี่น้อง มื้อนี้ก็ว่าง ก็เลยว่า เอ๊ะ ยายว่าอยากกินต้มปลาค่อใหญ่เด้ ไปหลกหญ้าเขา เห็นปลาบ่อนหลายหลายว่าซั่น ก็เลยว่า เออ ไปใส่เบ็ดก่อนนะ ว่างๆ จักหน่อยหนึ่ง หลังจากปลูกบักแตงแล้วพี่น้องก็เลยมาใส่เบ็ด ใส่นี่พี่น้องจะต้องใส่นาเจ้าของเด้ นาผู้อื่นอาจเพิ่นจะหวงเด้ เพราะว่าช่วงนี้น้ำฤดูฝนต้นปลายหนาวเนาะพี่น้อง เทิงฤดูฝนเทิงใกล้สิหนาวพี่น้อง ปลากะบืนปลากะขึ้นแหน่ นำไฮ่ท่งไฮ่ท่งนาเนาะพี่น้อง ช่วงนี้เฮาก็ใส่ไปโลดพี่น้อง แต่กี้หมู่ใส่เบ็ดก็หลายหลาย ซุมื้อนี้ก็จักไปทางใดหมดพี่น้องเด้ คิดฮอดกันเนาะ ใส่เบ็ดนาเจ้าของนี่แหละพี่น้อง เป็นแปนเด้ คันหกก็บ่กล้าไปเด้ ซุมื้อเด้ ใส่ไปโลดพี่น้อง กะแถวนาคุณลุงนี่ก็มาตัดหญ้าให้เรียบร้อย ดีคัก แปนคัก เป็นตาย่างพี่น้อง งามคักช่วงนี้ เทิงน้ำหลาย น้ำสิล้นกันแท้พุ้นละพี่น้อง ในช่วงนี้ก็ว่า นำ เอ๊ะ มันน่าสิมีปลาเนาะ เฮาก็มาเริ่มยามกันเลยพี่น้อง หลังแรกแหกหมานเด้พี่น้อง ลองจับเบิ่งนี่ พี่น้อง เป็นปลาค่อน้อยพี่น้อง ปลาค่อกั้งพอป่นนี่ละ หลังแรกเฮาอยู่นอกๆ คันนี่จำได้ว่าอยู่ข้างถนนนั่นล่ะพี่น้อง ปลาค่อกั้งน้อย แต่กี้เนาะพี่น้อง มื้อนี้มายามยามมื้อคืนก็คิดย้านเด้พี่น้องเนาะ อุ๊ย ปลาค่อใหญ่พี่น้อง มันก็เป็นนาเฮานี่ล่ะ เฮาก็เที่ยวยามเว็นก็ซุมื้อนั่นล่ะ แต่ว่าอันนี้มันเป็นยามมื้อคืนพี่น้อง นั่นเห็นบ่ ตัวแรกแหกหมานพี่น้อง ดึงขึ้น อุ้ย พอตรงอยู่ตัวนี้ เห็นบ่ ไปจับใส่ถุงเฮาพี่น้อง ปลาค่อพี่น้อง อีกแล้ว เบิ่ง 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 หมานปลาค่อเด้ตัวแรกเนี่ย ใส่เบ็ดหมานอยู่เด้อ เห็นว่าหน้าตาจังซี่ก็ได้พี่น้อง อย่าว่าเด้อ ปลาดุกใหญ่ ในช่วงนี้ พุ้นน่ะ หลังที่สองพี่น้อง ปลาดุกพี่น้อง อุ้ย ปลาดุกเหลืองอุ้ยหุยพี่น้อง ตัวนี้ต้องเป็นไว้ลาบยามมื้อเช้าแท้ๆ คิดว่า มาเบิ่งย่างไปกันแถวที่สามพี่น้อง ถืกปลาค่อพี่น้อง อุ้ย ปลาค่อใหญ่พี่น้อง ต้นเขาหมู่ปูจูพี่น้อง จับขึ้นมาเบิ่ง เช้าพี่น้อง ว่าแม่นหลุดพี่น้อง อุ้ย เช้า โอ้ย เกือบหลุด แต่บ่หลุดดอกพี่น้อง ปลาค่อใหญ่พี่น้อง โอ้ย เบิ่งเนี่ย ปลาค่อกั้งพี่น้อง เหงาแล้วตัวนี้ บัดย่างมาอีกหลังที่ประมาณหลังที่ 15 นี่แหละ คันจำบ่ผิดพี่น้อง หลังคันเบ็ดมุบมับมุบมับมุบมับอยู่พี่น้อง โอ้ย งามอยู่พี่น้อง ปลาดุกใหญ่พี่น้อง พี่น้อง นี่แหละก็เป็นวิถีอีสานบ้านเฮาเนาะพี่น้อง อยู่บ้านเฮาก็มันก็ส่ำนี่ล่ะ เฮาก็พออยู่พอกินเนาะพี่น้อง นี่หลังนี่มีลุ้นพี่น้อง ปลาค่อใหญ่พันก่อเขาอยู่ ล้าวขึ้นมา หัวล้อเจ้าของว่าแม่นหลุดพี่น้อง บ่หลุดพี่น้อง โอ้ย โตบักใหญ่เลยพี่น้อง เห็นบ่ เม็ดๆจังซี่ บ่าวนี่ก็หมานล่ะเนาะ ปลาค่อใหญ่พี่น้อง ใส่นี่ เฮาก็ต้องระวังนำเด้พี่น้อง ยามมื้อคืนนี่เฮาระวังงูเขียวเขี้ยวขอนำเด้พี่น้อง มื้อนั้นไปเก็บแตงเนาะ 6 โมงกว่าๆ พี่น้อง อันนี้บ่าวบ่ได้ตั๋วเด้พี่น้อง งูเหลือมอ้อโตส่ำขานี่ล่ะ เลื้อยผ่านคันนาที่ปลูกบักแตงไว้พี่น้อง โอ้ย ขนคิงลุกคักปู่เอ้ย สะดอก สาธุให้ลูกหลานโชคหมานเด้อว่าซั่น เอ้า กู้เบ็ดเสร็จแล้วพี่น้องมา เฮาก็มาเบิ่งว่ามื้อนี้สิหมานปานใดพี่น้อง เทใส่กับคูปมินิมอลของเฮา ตอนนี้ก็ 2 ทุ่มเกือบ 3 ทุ่มแล้วล่ะ ฮอดบ้านพี่น้อง แกะเบิ่งมันสิหมานบ่ ของหมานเด้ ลูกลุงเฮ็ดฝาของให้ใหม่ ว่าสิได้บ่น้อ ทรงคือบ่น้อพี่น้อง ว่าซั่น ก็คือเติบพี่น้อง โอ้ย เบิ่งแหน่ มีปลาดุก ปลาเข็ง ปลาค่อพี่น้อง แล้วก็ปลาค่อใหญ่ สองตัวสามตัวนี่ละ พอได้แล้วเนาะพี่น้อง พี่น้อง ก็ฝากไว้เด้อเนาะ ผู้ใดเคยใส่เบ็ดพี่น้อง ก็พอได้ลุ้น ได้ลงคลิปให้พี่น้อง ฝากติดตามผลงาน สวัสดีครับ สำบายดี